voice of common people. వెల్కమ్ టు దర్బార్టీవీ. దర్బార్టీవీ న్యూస్కు స్వాగతం. ఈనాటి ముఖ్యాంశాలు. నీటి మునిగిన నేలంపాడులో ప్రజలను ఆదుకున్న ఆలగడ్డ బీజేపీ నేత భూమా కిషోర్ రెడ్డి. నంద్యాల పట్టణంలో భాను రూరల్ డెవలప్మెంట్ సొసైటీ ఆధ్వర్యంలో సెయింట్ లూక్ పాఠశాలలో విద్యార్థులకు అన్నదానం. బ్యాంకింగ్ గురు డాక్టర్ పి దశరథ్ రెడ్డికి వైఎస్ఆర్ లైఫ్ అచీవ్మెంట్ పురస్కారం. ఆలగడ్డ నియోజకవర్గంలో ఇటీవల కురిసిన భారీ వర్షాలకు నీట మునిగిన పంట పొలాలను పరిశీలించిన భూమా కిషోర్ రెడ్డి రైతులకు నష్టపరిహారం ఇచ్చే విధంగా ప్రభుత్వంతో చర్చిస్తానని హామీ. ఆలగడ్డ పట్టణంలో ఈ నెల 17వ తేదీన సీఎం జగన్మోహన్ రెడ్డి రాక సందర్భంగా సీఎం పర్యటన ఏర్పాట్లను పరిశీలించిన కలెక్టర్ డాక్టర్ నరజిలని షేమున్, ఎస్పీ రఘువీరారెడ్డి, ఎమ్మెల్సీ గంగుల ప్రభాకర్ రెడ్డి, ఎమ్మెల్యే గంగుల విజయేందర్రెడ్డి. అహోబిలంలో ఘనంగా ముగిసిన పవిత్రోత్సవాల్లో భాగంగా స్వామివారిని దర్శించుకున్న ఎమ్మెల్సీ గంగుల ప్రభాకర్ రెడ్డి, ఎమ్మెల్యే గంగుల విజయేందర్రెడ్డి. ఆలగడ్డ పట్టణంలోని సెబ్ కార్యాలయం వద్ద బైక్ల వేలంపాట ద్వారా సెబ్ కు 3 లక్షల ఆదాయం. విజయవాడలో సిపిఐ మహాసభల సందర్భంగా కదం తొక్కిన ఎర్ర సముద్రాన్ని తలపించిన విజయవాడ నగర వీధులు. ఆలగడ్డ పట్టణంలో ఘనంగా దివంగత రాష్ట్రపతి భారతరత్న ఏపీజే అబ్దుల్ కలాం జయంతి సందర్భంగా ఆయన ఘనంగా నివాళులర్పించిన ప్రైవేట్ స్కూల్ అసోసియేషన్. నంద్యాలలో బాల్దేవాడే కార్యక్రమాన్ని నిర్వహించిన టీడీపీ నేతలు ఎమ్మెల్సీ మాజీ మంత్రి ఎన్ఎండి ఫరూక్, మాజీ ఎమ్మెల్యే భూమా బ్రహ్మాందరెడ్డి 3 ఏళ్లలో నంద్యాల పట్టణాన్ని మురికి కూపంగా మార్చేశారనే ఆవేదన. నంద్యాల పట్టణంలో దుండగుల హల్చల్. కానిస్టేబుల్ కారు అద్దాలు పగలగొట్టిన దుండగులు విచారణ చేస్తున్న పోలీసులు. నేలంపాడులో ఇటీవల కురిసిన భారీ వర్షాలకు అతలాకుతలమైన గ్రామంలో పర్యటించిన టీడీపీ నాయకురాలు అఖిలప్రియ. రాష్ట్రంలో గత 2 రోజులు కురుస్తున్న భారీ వర్షాలకు జన జీవనం అస్తవ్యస్తమైన విషయం తెలిసిందే. నంద్యాల జిల్లా ఆలగడ్డ నియోజకవర్గంలో గత 2-3 రోజుల నుంచి భారీ వర్షాలు కురియడంతో వరద ప్రభావిత ప్రాంతాలను లోతట్టు ప్రాంతాలు జలమయం అయ్యాయి. ఆలగడ్డ చుట్టుపక్కల ప్రాంతాలని గ్రామీణ ప్రాంతాల్లో ప్రజలు పంటలు నీట మునిగాయి. భారీ పెట్టుబడులు పెట్టి వేసిన పంటలు నీట మునిగాయి. ఇక చాగలమారి మండలంలో భారీ వర్షం కురియడంతో మండలంలోని వాగులు వంగలు పొంగి ప్రవహించాయి. దీంతో పంటలు నీట మునగడమే కాకుండా వరద నీరు, వర్షం నీరు ఇళ్లలోకి చేరింది. పక్కన ఉన్న వకిలేరు వాగు సైతం గతంలో ఎన్నడూ లేనంతగా పొంగడంతో చాగలమారి మండలం నేలంపాడు గ్రామ ప్రజలు తీవ్ర ఇబ్బందులు పడ్డారు. నేలంపాడు గ్రామాన్ని వరద నీరు చుట్టుముట్టింది. ప్రజలు తీవ్ర ఇబ్బందులు పడుతున్నారని తెలుసుకున్న ఆలగడ్డ బీజేపీ నేత భూమా కిషోర్ రెడ్డి హుటాహుటిన నేలంపాడు గ్రామానికి చేరుకున్నారు. గ్రామ సమీపంలో వాగు ఉప్పొంగడంతో వరద నీరు ఇబ్బంది పెడుతున్న భూమా కిషోర్ రెడ్డి లెక్క చేయకుండా నేలంపాడు గ్రామానికి చేరుకున్నారు. గ్రామంలో నీట మునిగిన ప్రాంతాలకు స్వయంగా వెళ్లి స్థానిక ప్రజలకు నిత్యావసర వస్తువులు పంపిణీ చేసి తానుంటూ అభయం ఇచ్చారు. వరద నీటిలో బిక్కుబిక్కుమంటూ కాలం పడుతున్న నేలంపాడు ప్రజలకు భూమా కిషోర్ రెడ్డి ఆపద్బాంధవుగా ఆదుకున్నారు. ఇటీవల భూమా కిషోర్ రెడ్డి పల్లెపాట కార్యక్రమంలో భాగంగా చాగలమారి మండలం నేలంపాడు గ్రామంలో పర్యటించారు. ఈ సందర్భంగా ఏ సమస్య వచ్చినా మీకు నేనున్నా అని హామీ ఇచ్చారు. ఇచ్చిన మాట మేరకు నేలంపాడు ప్రజలు వరద నీటిలో ఇబ్బంది పడుతున్న విషయం తీసుకున్న భూమా కిషోర్ రెడ్డి నిత్యావసర వస్తువులను తీసుకువెళ్లి వరదపోతలకు స్వయంగా పంపిణీ చేశారు. ఎన్నికల సమయం కాకపోయినా, ఎన్నికల్లో పోటీ చేయకపోయినా, అధికారంలో లేకపోయినా ఏ సమస్య వచ్చినా నేనున్నా అంటూ మాట ఇచ్చిన ఒకే ఒక మాటకు కట్టుబడి మాట తప్పని మడమతి పడే నేత అంటే భూమా కిషోర్ రెడ్డిలా ఉండాలని ఆలగడ్డ నియోజకవర్గ ప్రజల్లో ఇప్పుడు అందరి నోట వినిపిస్తున్న మాట. నంద్యాల జిల్లా కేంద్రంలోని సెయింట్ లూక్ పాఠశాలలో చూపులేని విద్యార్థులకు అన్నదాన కార్యక్రమాన్ని నిర్వహించారు. భాను రూరల్ అండ్ అర్బన్ డెవలప్మెంట్ సొసైటీ వ్యవస్థాపకుడు లయన్ ధనాల రవికాంత్ బాబు ఆధ్వర్యంలో ఈ కార్యక్రమం జరిగింది. భాను సంస్థ వెన్నెముక అయినటువంటి ధనాల రవికాంత్ బాబు ఆప్త మిత్రులు దేవరగట్టు మావు భాష జన్మదినోత్సవాన్ని పురస్కరించుకొని శనివారం నంద్యాల పట్టణంలోని సెయింట్ లూక్ అందుల పాఠశాల విద్యార్థులకు అన్నదాన కార్యక్రమాన్ని నిర్వహించారు. ఈ కార్యక్రమానికి ముఖ్య అతిథిగా ధనాల రవికాంత్ బాబు తండ్రి శ్రీ ధనాల గంగరాజ్ పాల్గొన్నారు. ఈ సందర్భంగా భాను రూరల్ డెవలప్మెంట్ సొసైటీ అధినేత మాట్లాడుతూ
భాను సంస్థ ద్వారా కుల మతాలకు అతీతంగా ఇప్పటి వరకు 71 సేవా కార్యక్రమాలు నిర్వహించారు. భాను సంస్థకు దళపతి శ్రీ దేవరాగట్టు మావు భాష అని తెలిపారు. ఆయన తెలియదే భాను సంస్థ లేదని ధనాల రవికాంత్ బాబు స్పష్టం చేశారు. ఇన్ని సేవా కార్యక్రమాలు నిర్వహించడానికి కేవలం మావు భాష అందిస్తున్న సహకారం ధైర్యంతో అనాథలకు సేవలు అందిస్తున్నామన్నారు ధనాల రవికాంత్ బాబు. దాతలు మరింత సహకారం అందిస్తే సేవా కార్యక్రమాలను మరికొంతమంది చేయడానికి అవకాశం ఉంటుందని, దాతలు భాను రూరల్ డెవలప్మెంట్ సొసైటీకి తమ వంతు సహకారం అందించాలని కోరారు ధనాల రవికాంత్ బాబు. ఎవరైనా ఒక ఫ్యాక్టరీ ఏర్పాటు చేస్తే లేదా ఒక కంపెనీ ఏర్పాటు చేస్తే 10 లేదా 100 సంఖ్యలో ఉద్యోగాలు ఉపాధి చూపించవచ్చు. కానీ ఇక్కడ ఒక ఫ్యాక్టరీ లేదు, ఒక మల్టీనేషనల్ కంపెనీ లేదు, కానీ వేల మంది ఉద్యోగాలు సాధించారు. మరికొన్ని వేల మంది ఉద్యోగాలు సాధించడానికి క్యూ లైన్లో ఉన్నారు. ఇది పచ్చి నిజం, కళ్ళెద్దట కనిపిస్తున్న నిజం. వేల మంది ఉద్యోగులు సృష్టించే సామాజిక ప్రభుత్వ ఉద్యోగులు చేయడంలో ఆధునిక అపర విశ్వామిత్రుడు అంటే ఎవరంటే ఇప్పుడు ఆయన పేరే మారుమోగుతుంది. ఆయనే నంద్యాల జిల్లా కేంద్రంలోని గురు రాఘవేంద్ర బ్యాంకింగ్ కోచింగ్ సెంటర్ కింగ్ డాక్టర్ పి దస్తగిరి. నిన్న రాయలసీమ యూనివర్సిటీ నుంచి డాక్టరేట్ అందుకునే డాక్టర్ పి దస్తగిరి అయిన బ్యాంకింగ్ గురువు ఇప్పుడు ఆంధ్రప్రదేశ్ ప్రభుత్వం ప్రతిష్టాత్మకమైన వైఎస్ఆర్ అచీవ్మెంట్ అవార్డును అందుకోవడం మరింత గొప్ప విషయం. ఈ సందర్భంగా నంద్యాల పట్టణ ప్రముఖులు, మేధావులు ఆయనకు అభినందనలు తెలిపారు. అల్లగడ్డ నియోజకవర్గంలో గత 2 రోజుల నుంచి కురుస్తున్న వర్షాలకు పలు ప్రాంతాల్లో జలమయమయ్యాయి. వీటితో పాటుగా పంట పొలాలు సైతం నీట మునిగాయి. ఆలగడ్డ నియోజకవర్గంలోని చాగలమర్రి మండలంలో గత 2 రోజుల నుంచి భారీ వర్షపాతం నమోదైంది. భారీ వర్షపాతాల కారణంగా పంటలు నీట మునిగాయి. ఇప్పుడిప్పుడే పంటలు చేతికొచ్చే తరుణంలో వరుణ దెబ్బకు పంటలు భారీగా దెబ్బతిన్నాయని రైతులు ఆవేదన వ్యక్తం చేస్తున్నారు. ఈ నేపథ్యంలో చాగలమర్రి మండలం మల్లేల గ్రామం, అలాగే గొట్లూరు, నేలపొడ గ్రామంలో నీట మునిగిన పొలాలను ఆలగడ్డ బీజేపీ నేత భూమా కిషోర్ రెడ్డి పరిశీలించారు. భారీ వర్షాల కారణంగా పొలాల్లో మోకాళ్ళతో వరద నీరు నిలిచిపోయాలని బురదనీటిలో నడుచుకుంటూ వెళ్లి పంట పొలాలను పరిశీలించారు భూమా కిషోర్ రెడ్డి. దెబ్బతిన్న పంటలకు సంబంధించిన సమాచారాన్ని వ్యవసాయ శాఖ అధికారులకు తెలియజేసి పంట నష్టపరిహారం అందే విధంగా చర్యలు తీసుకుంటామని భూమా కిషోర్ రెడ్డి బాధిత రైతులకు హామీ ఇచ్చారు. ఈ కార్యక్రమంలో శంకరెడ్డి, వెంకటేశ్వర రెడ్డి, పుల్లయ్య, బ్రహ్మాందరెడ్డి తదితరులు పాల్గొన్నారు. రాష్ట్ర ముఖ్యమంత్రి జగన్ మోహన్ రెడ్డి ఈ నెల 17వ తేదీన ఆలగడ్డకు వస్తున్న విషయం తెలిసింది. ఈ నేపథ్యంలో ఆలగడ్డలో సీఎం జగన్ మోహన్ రెడ్డి పర్యటన ఏర్పాట్లను పరిశీలించారు. నంద్యాల జిల్లా కలెక్టర్ డాక్టర్ మనోజ్ జిల్లాని షేమన్, ఎస్పీ రఘువీరెడ్డి, ఎమ్మెల్యే గంగుల విజయారెడ్డి, ఎమ్మెల్సీ గంగుల ప్రభాకర్ రెడ్డి. ఈ సందర్భంగా పట్టణంలోని ప్రభుత్వ డిగ్రీ కళాశాలలో ఏర్పాటు చేసినటువంటి బహిరంగ సభ వేదిక, అలాగే హెలిపాడ్ భద్రతా ఏర్పాట్లను నేతలు, అధికారులు పరిశీలించారు. సభకు వచ్చే మార్గం, వీఐపీలకు ప్రత్యేక సౌకర్యాలు, సభకు వచ్చే ప్రజలు కూర్చోవడానికి వీలుగా గ్యాలరీలను కలెక్టర్లు పరిశీలించారు. పట్టణంలోని 4 రోడ్ల పొడవు నుంచి సీఎం కాన్వాయ్ ట్రయల్ రన్ నిర్వహించారు. సీఎం పర్యటన సందర్భంగా ఎలాంటి పొరపాట్లకు అవకాశం ఇటువంటి చర్యలు తీసుకోవాలని ఎమ్మెల్సీ ప్రభుత్వ గంగుల ప్రభాకర్ రెడ్డి అధికారులను ఆదేశించారు. అల్లగడ్డ నియోజకవర్గంలోని ప్రసిద్ధ పుణ్యక్షేత్రమైన అహోబిలంలో శ్రీ లక్ష్మీ నరసింహస్వామి పవిత్రోత్సవాలు ముగిశాయి. పవిత్రోత్సవాల సందర్భంగా స్వామివారికి ప్రత్యేక పూజా కార్యక్రమాలు నిర్వహించారు. అహోబిలం మఠం 46వ పీఠాధిపతి రంగనాథ యతీంద్ర నారాయణ్ మహాదేశ్కర్. ఈ సందర్భంగా ప్రత్యేక పూజా కార్యక్రమాల్లో ఎమ్మెల్సీ గంగుల ప్రభాకర్ రెడ్డి, అల్లగడ్డ ఎమ్మెల్యే గంగుల విజేందర్ రెడ్డి పాల్గొని స్వామివారి ఆశీర్వాదాలు తీసుకున్నారు. అనంతరం స్వామివారు కాంచీపురానికి తరలి వెళ్లారు. అహోబిలం నుంచి కాంచీపురం వెళ్తున్నటువంటి అహోబిలం మఠం పీఠాధిపతి రంగనాథ యతీంద్ర నారాయణ్ మహాదేశ్కు ఘనంగా వీడ్కోలు పలికారు. అహోబిలం మఠం దేవస్థానం ప్రధాన అర్చకులు కిడాంబి వేణుగోపాల్ స్వామి, ఈవు రామకృష్ణ, ఎమ్మెల్సీ గంగుల ప్రభాకర్ రెడ్డి, ఎమ్మెల్యే గంగుల విజేందర్ రెడ్డి. అల్లగడ్డ పట్టణంలో ఎక్సైజ్ శాఖ ఆధ్వర్యంలో ఉన్నటువంటి వేలంపాటలో భారీ ఆదాయం చేకూరింది. సుమారు 3 లక్షల వరకు ఆదాయం చేకూరిందని తెలిపారు సెబ్ సిఐ చంద్రమణి. ఈ సందర్భంగా అల్లగడ్డ పట్టణంలోని సెబ్ కార్యాలయం వద్ద 18 బైకులను, ఒక ఆటోను బహిరంగ వేలం నిర్వహించగా భారీ సంఖ్యలో పాల్గొన్న వారిలో 18 బైకుల్లో ఒక ఆటోను తీసుకున్నారని తెలిపారు. ఈ సందర్భంగా 3 లక్షలకు పైగా ఆదాయం వచ్చిందని తెలిపారు. ఈ కార్యక్రమంలో సెబ్ సూపరింటెండెంట్ శ్రీధర్రావు, సిఐ చంద్రమణి, ఎస్ఐ శ్రీనివాస్కి తదితరులు పాల్గొన్నారు. బహిరంగ వేలంపాట్లో ప్రజలు ఆసక్తిగా పాల్గొన్నట్టు తెలిపారు సిఐ చంద్రమణి. విజయవాడ కేంద్రంలో 24వ జాతీయ మహాసభల సందర్భంగా విజయవాడ వీధులన్నీ ఎర్ర దండుతో నిండిపోయి ఎర్ర సముద్రమే తరలి వచ్చిందా అన్నట్టు కనిపించింది. విజయవాడ నగరంలోని ప్రధాన వీధుల్లో ఎర్ర జెండా కవాతు చేస్తూ ఎర్ర జెండా రెపరెపలాడింది. ఎర్ర సముద్రాన్ని తలపించే విధంగా జరిగేటువంటి ఈ కార్యక్రమంలో రాష్ట్ర నలుమూలలు చుట్టిన సిపిఐ పార్టీ నేతలు, కార్యకర్తలు, నాయకులు పాల్గొన్నారు. ఈ కార్యక్రమంలో నంద్యాల జిల్లా నుంచి
నంద్యాల జిల్లా నాయకులు బాబా ఫక్రుద్దీన్ ప్రసాద్ తదితరులు కార్యకర్తలు అలాగే విద్యార్థి సంఘం నాయకులు ఈ కార్యక్రమంలో భారీ సంఖ్యలో పాల్గొన్నారు. ఎర్ర దండును మరిపించే విధంగా కనిపించిన ఈ అపరూప దృశ్యాలు దర్బార్ టీవీకి ప్రత్యేకం. నంద్యాల జిల్లా ఆలగడ్డ పట్టణంలో ప్రైవేట్ స్కూల్ అసోసియేషన్ అధ్యక్షులు అమీర్ బాషా ఆధ్వర్యంలో సిటీ హై స్కూల్, అరుణోదయ స్కూల్ ఆధ్వర్యంలో దివంగత భారత రాష్ట్రపతి భారతరత్న ఏపీజే అబ్దుల్ కలాం జయంతి సందర్భంగా ఆయన పూలమాల వేసి ఘనంగా నివాళులర్పించారు. ఆలగడ్డ పట్టణంలోని టౌన్ స్టేషన్ ఆవరణలోని ఏపీజే అబ్దుల్ కలాం విగ్రహానికి పూలమాల వేసి ఘనంగా నివాళులర్పించారు. ఈ సందర్భంగా అమీర్ బాషా మాట్లాడుతూ ఏపీజే అబ్దుల్ కలాం జీవిత చరిత్రను విద్యార్థులకు వివరించారు. ఏపీజే అబ్దుల్ కలాం రచించినటువంటి వింగ్స్ ఆఫ్ ఫైర్ తెలుగు అనువాదం వంటి ఒక విజేత ఆత్మకథ ప్రతి ఒక్కరూ చదవాలని కోరారు అమీర్ బాషా. ఈ కార్యక్రమంలో ప్రధాన ఉపాధ్యాయుడు ఇమాం హుస్సేన్, ఓబన్న, రామకృష్ణ తదితరులు పాల్గొన్నారు. భారతీయులందరూ కూడా అబ్దుల్ కలాం గారి యొక్క జన్మదినోత్సవాన్ని జరుపుకోవడం మన బాధ్యత. అలా జరుపుకుంటున్నారని చెప్పేసి నేను ఆశిస్తున్నాను. ప్రపంచ విద్యార్థి దినోత్సవంగా అబ్దుల్ కలాం గారి జయంతిని మనం జరుపుకుంటున్నాం. ఇది ఆలగడ్డ ప్రైవేట్ స్కూల్స్ మేనేజ్మెంట్ అసోసియేషన్ యొక్క ఆధ్వర్యంలో ప్రపంచ విద్యార్థుల దినోత్సవం పురస్కరించుకొని భారతరత్న క్షిపణి సృష్టికర్త మాజీ రాష్ట్రపతి ఏపీజే అబ్దుల్ కలాం యొక్క జయంతిని మనం ఈరోజు జరుపుకుంటున్నాం. ఈరోజు యావత్ భారత జాతి గర్వించే రోజు. మూడేళ్ల వైసీపీ వల్ల నంద్యాల పట్టణాన్ని మురికి కూపంగా మార్చివేశారని మాజీ మంత్రి, ఎమ్మెల్సీ ఎన్ఎండి ఫారూక్, మాజీ ఎమ్మెల్యే భూమా రెడ్డి ఆవేదన వ్యక్తం చేశారు. ఈ సందర్భంగా నంద్యాల పట్టణంలోని 13వ వార్డులో బాధ్యత కార్యక్రమాన్ని నిర్వహించారు. ఈ సందర్భంగా వార్డుకు చేరుకున్నటువంటి నాయకులకు స్థానిక ప్రజలు ఘన స్వాగతం పలికారు. ఈ సందర్భంగా నేతలు మాట్లాడుతూ నిత్యావసర వస్తువులు పెరిగి ప్రజలు ఇబ్బందులు పడుతున్నారని, వారి సమస్యలు మాత్రం ప్రభుత్వానికి ఏమాత్రం పట్టడని అన్నారు. నంద్యాల పట్టణానికి గుండెకాయ అయినటువంటి పద్మనగర్, పద్మావతి నగర్ ప్రాంతాన్ని మురికి కూపంగా మార్చివేసిన ఘనత వైసీపీకి దక్కుతున్నారు. తమ ప్రభుత్వ హయాంలో నంద్యాల పట్టణంలో అన్ని విధాలుగా అందంగా తయారు చేశామని, కానీ 3 ఏళ్ల కాలంలోనే నంద్యాల మురికి కూపంగా మారడం పట్ల ఆవేదన వ్యక్తం చేశారు. కాలువల సూత్రం తీర్పులేక పట్టణానికి ప్రధాన మార్గమైనటువంటి పద్మావతి నగర్లో సైతం ఇలాంటి దారుణమైన పరిస్థితి నెలకొనడం పట్ల ఆవేదన వ్యక్తం చేశారు. రాబోయే రోజుల్లో టీడీపీ ప్రభుత్వం అధికారంలోకి వస్తుందని 2024లో ముఖ్యమంత్రిగా చంద్రబాబు నాయుడు చూడాలనుకుంటారని, ప్రజల ఆకాంక్ష నెరవేర్చే విధంగా ప్రతి ఒక్కరు తమ వంతు సహకారం అందించాలని కోరారు ఎన్ఎండి ఫారూక్, మాజీ ఎమ్మెల్యే భూమా రెడ్డి. నంద్యాల జిల్లా కేంద్రంలో గుర్తు తెలియని వ్యక్తులు హల్చల్ చేశారు. ఏకంగా హెడ్ కానిస్టేబుల్ కారు అద్దాలు పాల్గొంటారు. నంద్యాల రూరల్ పోలీస్ స్టేషన్ పరిధిలోని మహానందిలో పోలీస్ స్టేషన్లో హెడ్ కానిస్టేబుల్ గా విధులు నిర్వహిస్తున్న హరిప్రసాద్ చెందిన కారు అద్దాలను దుండగులు పగలగొట్టారు. హెడ్ కానిస్టేబుల్ హరిప్రసాద్ నంద్యాల పట్టణంలోని విశ్వనగర్లో నివసిస్తున్నారు. ఇంటి ముందర నిలిపినటువంటి కారు అద్దాలను రాత్రి సమయంలో ఎవరో దుండగులు పగలగొట్టారు. తెల్లవారిన తర్వాత కారు అద్దాలు పగిలిన విషయం తెలిసిన హెడ్ కానిస్టేబుల్ తక్షణమే పట్టణంలోని 2 టౌన్ పోలీస్ స్టేషన్ ఫిర్యాదు చేశారు. దీంతో సమాచారం అందుకున్న నంద్యాల 2 టౌన్ సిఐ ప్రభాకర్ రెడ్డి సంఘటనా స్థలానికి చేరుకుని విచారణ ప్రారంభించారు. కారు అద్దాలు పగలగొట్టిన వారిపై కఠిన చర్యలు తీసుకుంటామని హెచ్చరించారు. అయితే ఇటీవల కానిస్టేబుల్ సురేంద్ర దారుణ హత్య గురైన విషయం మరొక ముందే ఇలా కానిస్టేబుల్ కారు అద్దాలు ధ్వంసం చేయడం వెనుక కారణం ఏమిటన్న చర్చ జోరుగా నంద్యాల పట్టణ ప్రజల్లో జరుగుతుంది. ఇలాంటి సంఘటనలు మరోసారి పునరావృతం కాకుండా పోలీసులు కఠిన చర్యలు తీసుకోవాలని కోరుతున్నారు నంద్యాల పట్టణ ప్రజలు. అల్లగడ్డ నియోజకవర్గంలోని చాలమారి మండలం నేర్పాడు గ్రామంలో ఇటీవల వరద ప్రభావిత ప్రాంతాలను పరిశీలించారు మాజీ మంత్రి టీడీపీ నాయకులలో భూమా అఖిలప్రియ. ఈ సందర్భంగా చాగలమారి మండలం నేలంపాడు గ్రామానికి చేరుకున్న ఆమె గ్రామంలోని పలు ప్రాంతాలను పరిశీలించారు. ఇళ్లలో ఇప్పటికే వరద నీరు నిలిచిపోవడం, అలాగే అధికారులు ఎవరు పట్టించుకోవడం పట్ల ఆవేదన వ్యక్తం చేశారు. గత 2-3 రోజుల నుంచి గ్రామ ప్రజలు ఈ యొక్క వరద నీటిలోనే ఉన్నారని, కానీ అధికార యంత్రాంగం ఏమాత్రం పట్టించుకోవడం ఆవేదన వ్యక్తం చేశారు.
వరద బాధితులకు తక్షణమే ఆర్థిక సహాయం అందించాలని రాష్ట్ర ప్రభుత్వాన్ని డిమాండ్ చేశారు భూమా అఖిలప్రియ. గత 3 రోజుల నుంచి ఎలాంటి ఇబ్బందులు పడుతున్నప్పటికీ స్థానిక నేతలు కానీ వైసీపీ నాయకులు కానీ కనీసం పలకరించే నాదుడు లేకపోవడం పట్ల తీవ్ర ఆవేదన వ్యక్తం చేశారు భూమా అఖిలప్రియ. చూస్తూనే ఉండండి దర్బార్ టీవీ. సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి. మీ చుట్టుపక్కల చెప్తున్న సమాచారాన్ని మాకు తెలియజేయండి. మేము ప్రసారం చేస్తాం. మర్చిపోకండి దర్బార్ టీవీని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.